হ্যালো। বউত হষ্ট অইয়ে না আইস্তে। কিরে? কি লই যাও দে? ইয়া, আঁর আলি অউর বাড়িত্তুন গিয়া ফাড়াইয়ে দে, ইফতারি ফাড়াইয়ে দে আঁর অউরে। তোর অউরত্তু ইফতারি ফাড়াইয়ে দে? ও বেডা। তো তোর অউর মইধ্যে মরদ ফোয়া তো কিয়া নাই, ইবা তোর আলি উগ্গা ইফতারি লই আইয়ের। ভাইগ্য ভালা, ইতার মাঝে আঁরে, ইতার মাইয়া দিরে ফুত মনে গরে আঁরে। একবারে বেশাবেশি আঁর অউর বেডা। তোর তো আলা তালা নাই, না? না, আলা তালা নাই। দুই বইন না, দুলাভাই, অনে ভুলি গিয়ন গই। এই, হইদ্দে রে, বইন্দি রে, আঁরে তোঁয়ারে ফুত মনে গরে দে তোঁয়ার মা বাফে। ইয়ান হইদ্দে। অউরে দিন্নে ইফতারি। ও, আচ্ছা, গিয়া, তো তোরে ন দে না? কোয়াল আঁরগান কোয়াল না ভাই। আঁর কোয়াল ইয়ান এনে এইল্লা, সইল্লা কোয়াল অইলে কি অইবো? কিন্তু আঁর কোয়ালর মইধ্যে অউরে দিন্নে কিছু নাই ভাই। কোয়াল হারা ফেরি ভাই, হয় এই দুনিয়ার মইধ্যে। শীতকালে শীতর ফিডা ন দেইলাম চোখে। হ্যাঁ। আর আম হাট্টলর দিনত আম হাট্টল তো কিনি কিনি হাইদ্দে না। নিজে হনদিন অউরত্তুন হাই ন ফাইল্লাম। এই যে এন এক্কান রোজা রমজান মাস, রমজান মাসর মইধ্যে অউরত্তু যে ইফতারি ফাড়াইবো, ইন আঁর কোয়ালত নাই। দেইখ্যস না ভাই, কি হোয়াল হারাফ। আর আঁর হোয়াল ভালা তো ইন্দি, ইন্দি আঁর হোয়াল বেশাবেশি ভালা। এছা, শীত খেইল্লে আঁর অউরে আঁল্লাই শীতর ফিডা ফাড়াই দিবো, নানান জাইত্যো ফিডা ফাড়ায়। তারফর মনে গরো, ইন্দি আমর দিনত, হাডালর দিনত, ইন্দি মিস নাই, লেচুর দিনত লেচু ফাড়াই দে, আমর দিনত আম ফাড়াই দে, ডাবর দিনত ডাব ফাড়াই দে, ইন্দি 24 ঘন্টা আঁর ঘরর মাঝে আঁর অউরে ফাড়ায়। No tension. আচ্ছা দোস্ত, আঁর তো এক্কা হালেক্কা দোয়ান যা ফরিবো, ইফতারর সময় অই যার গই, হ্যাঁ। আঁই দুইয়ান ইফতারি লই আইগি। আচ্ছা, গিয়া গর, ওই আজিয়া তার সময় নাই, ইফতারর টাইমও নাই, গিয়া হালি আইস, হালি এক লগে বই ইফতার গইজ্জুম মানে। তোর অউর ইফতার, আচ্ছা হালি গইজ্জুম, আঁই এক্কা তাড়াতাড়ি হালেক্কা দোয়ান যাই, ইফতার ন ফাইয়ুম আবার। আয় ভাই নাই। এই লেডা মিয়া, লেডা মিয়া, এ বউ, মামা। লেডা কই? ও মামা, অনর বউ তো ইফতার আনিবার লাগি গিয়ে। ইফতার আনতে গেছে? জি। কি কব, কপালে আসলে ভোগ আছে দেখে নাইলে। আচ্ছা বউ, তোমার একটা কথা জিগাই। হন না মামা।